오늘은 전자레인지로 만드는 초간단 두부 계란 그라탕 만들어 볼게요. 먼저 두부 한 모 꺼내와서 포크로 으깨주세요. 계란 2알 톡 깨서 두부와 잘 섞어줍니다. 와, 벌써 단백질 폭탄이에요. 여기에 비타민이 풍부한 100% 토마토 소스 5스푼 넣어주세요. 저는 올리브 3알 넣어줬는데 콘옥수수 넣어도 좋을 것 같아요. 제가 치즈를 진짜 좋아해서 모짜렐라 치즈도 듬뿍 넣었습니다. 랩은 대충 씌우고 전자레인지 7분 돌려줄게요. 초간단 두부 계란 그라탕 완성! 이가 필요 없을 정도로 부드러운 식감에 든든하고 진짜 속이 편해요. 건강한 재료로 단백질 보충 제대로 할 수 있고 입맛 없을 때 최고예요.